นี่เด้ แห่แบกนาคขึ้นได้บาด ขึ้นโบสถ์พี่น้อง แบกขึ้นโบสถ์ได้ วิธีการแบก โอ้ย นาคกะม่วนแล้ว นาคกะม่วน นาคตัวใหญ่ นาคตัวใหญ่เนาะ ง่ายๆ นาคตัวใหญ่เลย ขึ้นโบสถ์ง่ายๆ ได้โบสถ์นาค ไปขึ้นแล้วว่าสิได้บวช มีสัญญาณแล้ว สิได้บวชได้บาดนี้ ใหญ่แล้วไว้ก็หน่อยได้ติ นาคใหญ่ นาคใหญ่หมู่นี่ มันไม่นาคน้อย ใส่บาตร บวชนาคใหญ่เนาะโยม มันหลายคนแบกควรแล้ว นี่คือเป็นภาพของงานบวชนาค นายชาติชาย ลูกชายของนางสร้อย หรือว่านายเสาหมู่นี้ หลังจากในงาน ยกขึ้นเอาอยู่ ภายในโบสถ์ เข้าไปอ่ะ เข้าไป เข้าไปเลย พิธีการวันนี้เขาก็ในแล้ววันนี้ มาแล้วก็จะได้บวช ทำพิธีบวช บวชที่นายชาติชาย มีสิบวชอยู่วัดป่าพัฒนา ผู้ใหญ่ก็คือมีแต่ผู้เติมนะ เนี่ยผู้ใหญ่ก็มีผู้เติมนะ เจ้าคณะอำเภอก็ได้มาบวช นายชาติชาย พาเข้ามาชม มาให้เบิ่งมาชม นี่คืองานบวชนาค อยู่วัดป่าบ้านนาง ตำบลนาตาล บวชนาคนายชาติชาย ลูกชายของนายเสา นางสร้อย